นี่คือบริเวณวัดพระธาตุเชิงชุมของจังหวัดสกลนครเด้ นี่แหละอันพระธาตุเชิงชุมมันจะเจิญเถิน แล้วก็บริเวณนี้ก็มีพญานาคได้ห้าหัว ก็มีศาลา มีท้าวเวสสุวรรณยืนเจิญเถินอยู่ แล้วก็มีรูปสิงห์ รูปปั้นสิงห์เนาะ ในบริเวณนี้ เรียกว่าสิงห์นั่น มีสระดอกบัวเด้ สระดอกบัวเด้ พระเจ้าเฮ็ดไว้ประดับประดาไว้ ผู้ข้าก็มาหลายเทื่อจะได้บ่เห็นว่ามีสระอันนี้นะ แต่มาบ่ได้เห็นสระนี่ ก็เลยถ่ายสระนี่ให้ผู้ติดตามเบิ่งว่า มีสระได้บริเวณในวัดวาอาราม แดดก็แดดได้ มื้อนี้แดดก็แดดได้ แต่ผู้ข้ามีห่มมานำ มื้อนี้แดดก็คือสิบ่แดดดอก กางห่มย่างถ่ายไว้ เดือนแจ้ง เดือนแจ้ง นี่แหละบริเวณพระธาตุเชิงชุมมีสระดอกบัวนี่เด้ ดอกบัวขี้แบ้เบิ่งแล้วก็ได้ บริเวณนั้นสิงห์ยืนเทะเลอ รูปปั้นสิงห์ ข้าพาลูกค้ามาเบิ่งภาพรูปปั้นสิงห์เนาะ ยืนเดี๋ยวนี้ได้ แล้วก็มีดอกบัว เอาไว้ไง มีดอกบัวขี้แบ้แท้ๆ ตอนบ่ายได้ผู้ข้ามาถ่ายทำตอนบ่าย ตอนบ่าย นี่แหละคือบริเวณพระธาตุเชิงชุมของชาวจังหวัดสกลนครนะ มองนี่ พุ้นก็มีพระธาตุได้ พระธาตุเชิงชุมแหละนะ ที่ตำนานว่ามีฮูพญานาคอยู่ในใต้อันได้ เขาเจ้าเว้าได้ หม่องนั้นก็มีได้ มีสร้างโบราณในหม่องนั้น มีน้ำสร้างโบราณ น้ำสร้างตะกี้พู้นแล้ว มันสิมีรูปปั้นพญานาคขึ้นมาได้ พญานาคอันนั้นห้าหัวนี่ ตอนบ่ายมื้อนี้แดดก็แดดมื้อนี้ ผู้ข้าพาทุกท่านพามาชมวัดพระธาตุเชิงชุมแล้วมื้อนี้ ของเขาเจ้า น้ำสร้างโบราณ น้ำสร้างสมัยขอมพู้นแล้วนี่ หรือว่าเป็นฮูพญานาคขึ้นก็บ่จัก หม่องนี้เขาเจ้าเฮ็ดไว้อยู่นี่ สงสัยอยู่ สงสัยอาจสิแม่นบ่จักหม่องนี้ เป็นฮูพญานาคขึ้นตะกี้ก็บ่จัก เขาเจ้าเฮ็ดแบบนี้ได้นี่ สงสัยเด้อผู้ข้าก็ได้ ยังบ่ได้ถามเขาเจ้าเนาะ คนในวัดที่เขาสิรู้จักมัน น้ำสร้างความหมายเป็นอะไรเนาะ น้ำสร้างที่มีฮูพญานาค นั่นเขาเจ้าจักเฮ็ดหยังเด้ เขาสิมีงานบ่ในวัดนี่ ยังสงสัยอยู่เลยนี่ ธาตุเชิงชุม นี่ก็รูปสิงห์ แล้วก็มีท้าวเวสสุวรรณได้ยืนเจิญเถิน เวสสุวรรณได้ หน้าเกรงขามเลย รูปสิงห์ก็นั่งยิงแข้วอยู่ได้ เพราะสิงห์อันนี้ ท้าวเวสสุวรรณน่ะ มีคาถาเพิ่นได้พวก คาถาบูชาท้าวเวสสุวรรณก็มีเด้อนี่ คาถาบูชาท้าวเวสสุวรรณก็มีได้ นี่นะคาถาก็มีหม่องนี้ งามแต่รูปเพิ่นก็ได้ รูปปั้นของท้าวเวสสุวรรณมายืนเถิด ตัวหน้าผู้ข้าปานทองคำนี่แหละ นี่แหละ ไผบ่จักผู้ข้าปานทองคำเอามาให้เบิ่ง รูปปั้นท้าวเวสสุวรรณอยู่วัดพระธาตุเชิงชุม